기침이라는 부분들이 물론 젊으신 부분들도 고생을 하시는 분들도 괴로우시겠지만 어르신들이 기침을 하시게 되면 그것만큼 괴로운 것이 없습니다. 그래서 우리 어머니 아버지 피곤하시다 그럴 때는 물론 보약 좋지만 기침 이렇게 하고 있는 건 아닌지 잠깐 귀 쫑긋하고 이렇게 들어보시면 좋습니다. 근데 이제 특히 이제 기침이라는 부분들이 보통은 여러 가지 뭐 인후통이라든지 염증 이런 부분들에 대해서 좋아지게 하려고 많이 이제 신경들 쓰세요. 그 중에 가장 대표적인 게 도라지죠. 한약재 명으로는 길경이라고 하는데 간혹 이게 잠시 일시적인 기침이 아니라 오래된 기침이 있습니다. 오래된 기침은요 목만 관리해서 되지 않습니다.